지난 10년 동안은 그냥 일반 알람을 좀 더 개선해오는 방향으로 많이 봐오셨어요. 그래서 알람의 본질이 그냥 시간을 알려주고 끝나는 건가? 그냥 아니라고 봤고, 그래서 일어나는 것까지 책임져주고, 그 다음은 뭐지 했을 때 결국 자고 일어나는 전체 여정을 커버해서 성공적으로 아침을 만들어주는 10년 뒤 알람 앱 그거 유틸리티가 아니라 웰니스 서비스 아니야? 인지하게 되는 세상이 오길 기대하고 있습니다.